నమస్తే అందరికీ. చూసారా రామచిలుకలు ఎంత ప్రశాంతంగా తింటున్నాయో? వెనకాతల పిల్లలు కూడా హాయిగా ఆడుకుంటున్నారు కదా! గుడ్ గోల్డెన్ డేస్. ఓకే. ఇందులోని ఒక చిలుకేమో భయపడిందంటండి ఎగరడానికి. అయితే దాని పక్కన చిలుక దాన్ని తోసేసిందంట. తోసేస్తే దాని రెక్కలు ఆటోమేటిక్‌గా అది ఓపెన్ చేసి ఎగరడం స్టార్ట్ చేసిందంట. ఎగురుతున్నప్పుడు అనుకుందంట, అయ్యో! ఇంత ఈజీయా ఎగరడం? అనవసరంగా చాలా భయపడిపోయానే అని చెప్పి. మనం కూడా ఈ చిలకలాగేనండి. ఏదైనా చేద్దాం అనుకుంటాం. కానీ మళ్ళీ చేయడానికి ధైర్యం సరిపోదు. ఒకవేళ చేసేస్తే అయ్యో! అనవసరంగా భయపడ్డానే అనుకుంటాం కదా! సో, ఎప్పుడైనా ఏదైనా చేయాలనిపిస్తే చేసేయండి. బిలీవ్ ఇన్ యువర్ సెల్ఫ్. యూ కెన్ డూ ఇట్. ఆల్ ది బెస్ట్. కీప్ గోయింగ్.